มื้อเฮาบ่รู้เจอหยังแน่ แต่มันทำให้เฮารู้สึกมีสติขึ้น รู้สึกมีสมาธิขึ้น สิ่งที่สินำพาชีวิตเฮาเนี่ย อย่าเล่นกับชีวิต สติเนี่ยสำคัญที่สุดในการที่ประคับประคองความคิด ความคิดเนี่ยสินำพาเฮา ห่าเทื่อเฮาคิดไปในทางที่บ่ดี เฮาก็สิประพฤติบ่ดี เพราะความคิดเริ่มต้นจากพฤติกรรมต่างๆ หรือกายวาจาใจเนี่ย มันสิเริ่มต้นจากความคิด คันเฮาคิดไปในทางที่บ่ดี มันสิเฮ็ดให้เฮาประพฤติบ่ดี ความบ่ดีนี่ก็มันก็มีหลายอย่าง หนึ่ง การสร้างความเดือดร้อนให้กับคนอื่น สอง สร้างความเดือดร้อนให้กับตัวเอง คือเช่น จั่งสมมุติว่าติดเล่นติดหยังแต่ละมื้ออาจสิเจอสิ่งมายั่วยวน โดยเฉพาะเฮาอยู่ในอาชีพเนี่ย มันอยู่กับแสงกับสี คันเฮาบ่มีสติยั้งคิด เฮาอาจสิเผลอหลงเผลอไป แล้วเฮาก็ไปเลยเถิด หาหลักให้กับชีวิตบ่ได้นะครับ ก็จั่งสวด แต่ถ้าถามว่าปาฏิหาริย์บ่นี่ อันนี้คือที่หัวหน้าอ้างอิงมาเนี่ย เพราะว่าบางคนอาจสิบ่เชื่อ สำหรับผมนี่ผมเชื่อ เพราะผมก็เริ่มต้นจากศูนย์คือกัน เริ่มต้นจากไปเป็นหางเครื่องค่าโต 80 บาท แต่มามื้อนี้ผมต้องได้มีพี่น้องบริวารหลายๆ คนที่มาใช้ชีวิตร่วมกันโดยผมเป็นหลัก เป็นตะงึดบ่ล่ะว่าจากมื้อนั้นเฮาก็เป็นแค่คนคนหนึ่ง เป็นเศษดินเศษหญ้า อยู่มื้อหนึ่งมานี่เฮาถูกยกย่องเป็นหัวหน้า แล้วก็ได้รับผิดชอบ หลายๆ คนมาอาศัยมาอยู่มาเฮ็ดงานร่วมกัน แล้วก็ได้เลี้ยงครอบครัว ทุกๆ คนส่วนมากแล้วมาเป็นหมอลำนี่ก็สิเป็นผู้นำครอบครัวแม่นบ่ครับ เป็นผู้หาแม่นบ่ เป็นผู้มาต่อสู้เพื่อครอบครัวแล้วก็เพื่อตัวเอง เนี่ย คือจั่งผม ผมก็ว่าผมปาฏิหาริย์เด้ ก็เกิดจากอานิสงส์การสวดมนต์นี่แหละ ความคิดส่วนตัว สวดมนต์แล้วเฮ็ดให้เฮาระมัดระวังในการที่สิตัดสินใจเฮ็ดอิหยังบางสิ่งบางอย่าง อันนี้บ่แม่นพระเด้ มันก็มีมุมมืดมุมสว่าง มาตั้งวงเป็นของตัวเองนี่ โชกโชนมาทั้งดำทั้งขาวทั้งสว่าง แต่ก็มีความยั้งคิดอยู่ว่า หลีกเลี่ยงสิ่งที่เฮ็ดให้เฮาผิดพลาดในการดำเนินชีวิต โดยเฉพาะหั่งยิ่งสูงยิ่งหนาว แฮ่งใหญ่มาหั่งได้มาเฮ็ดจั่งซี้ การสิตัดสินใจเฮ็ดหยังบางอย่าง บางเทื่อบ่ได้คิดแค่เรื่องเงิน บ่ได้คิดแค่เรื่องสร้างภาพ บ่ได้คิดแค่ว่าเฮ็ดนี่แล้วได้ประโยชน์ ได้เป็นเงินเป็นตอนเป็นโตมา การที่สิเฮ็ดหยังก็ต้องมองถึงว่า โอ้ เฮาเป็นเนี่ย เฮาเป็นหน้าเป็นตากับวง เฮาเป็นตัวอย่างให้กับลูกน้อง ห่าเทื่อเฮาเฮ็ดคือจั่งพฤติกรรมเฮานี่คือกัน มันสินำพาหมู่คนที่คบเฮาอยู่ในคนรอบข้างของเฮาเนี่ย เอาตัวอย่างเฮา เขาคือเพิ่นว่าคบคนพาล พาลพาไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล อันนี้มันเป็นเรื่องจริงเด้ สังคมนี่มีส่วน